뭔가를 제가 너무 원하면 항상 제게 안 되더라고요. 그래서 실망도 너무 컸었는데 어느 순간 그냥 욕심 부리지 말자. 그냥 흐르는 대로 두자. 내 거면 나한테 올 거고 내 게 아니면 다른 사람한테 가겠지. 그래서 지난 날에 대해서 후회하는 거 없어요. 뭐 즐거운 일도 있었고 나쁜 일도 있었고 괴로운 일도 있었고 행복한 일도 있었지만 원래 삶이 그렇잖아요. 그래서 저는 그 순간은 너무 힘들었겠지만 지금은 그렇게 생각해요. 아, 너 앞으로 더 잘 나아가기 위해서 좋은 공부했다라고 생각을 해요.